안녕하세요. 페리스입니다. 실은 제가 완전 지금 막 좀 짜증이 많이 난 상태입니다. 왜냐하면 집에 버리고 싶은 게 너무 많아서요. 뭘 버리냐면 당연히 아이들 장난감이죠. 애들 장난감은 왜 이렇게 작은 그게 많은 거예요. 막 레고를 해도 막 이렇게 조그만 피스가 많고, 그리고 뭐 킨더조이 이런 거 사도 안에 조그만 거 많이 들었고, 퍼즐도 그렇고, 아무튼 그냥 뭐가 이렇게 그 자잘한 그 조각들이 온 집안에 있는데 도대체 이게 원래 어디에 있던 자리인지도 모르겠고 막 늘 맨날 저는 버리고 싶거든요. 그리고 진짜 더 미치게 하는 건 애들이 이제 그린 다음에 사인펜 같은 거 이제 뚜껑 다 안 닫아놓고 막 바닥에 놔가지고 막 바닥에 막 그려져 있고 어떨 땐 침대에 올려놔가지고 침대에 이렇게 왜 이불에 사인펜 물들고 뭐 이런 거 너무 짜증이 나요. 그런데 제가 오늘은 실은 우리 아이들이 이제 쓰는 사인펜을 좀 갖고 와봤거든요. 이제 얼핏 보기엔 그냥 뭐 보통 사인펜 같은데요. 문제가 뭐냐면 색깔이 안 맞아요. 그러니까 지금 얘 같은 경우 이제 뭐 연두색인데 주황색 뚜껑 돼 있고 뭐 이런 게 다반사거든요. 얘도 빨간색인데 이제 노란색 뚜껑 돼 있고. 그래서 저는 맨날 얘기하죠. 얘들아, 노란색 위에는 노란색 뚜껑 꽂고 파란색은 파란색 색깔 맞춰서 해야 된단다. 여러분들 이 말 많이 하시죠? 한번 해보실래요? 왠지 되게 복잡할 것 같잖아요. 막 뚜껑 얘기해야 될 것 같고 색깔 얘기해야 될 것 같고 뭐 제대로 막 이런 말 얘기해야 될 것 같은데요. 제가 진짜 쉬운 거 알려 드릴게요. 자, 그림 보이시죠? 그러면 자, green on green. 자, yellow on yellow. 이렇게 하시면 돼요. 완전 간단하죠? 그러니까 뭐 blue on blue. 그럼 파란색 뚜껑 파란색에다 꽂고 red on red. 빨간색에다가는 빨간색 꽂고. 자, 이렇게 초간단으로 말씀하시는 법 배워보셨습니다. 자, 두 번째는요. 저희 남편이요, 실은 이제 만성 비염 환자예요. 한번 말씀드렸죠. 저희 남편이 이제 호주에서 왔는데 워낙 깨끗하잖아요. 공기가 이제 좋고 환경 좋은 데서 오다가 한국 오니까 뭐 봄 되면은 진짜 막 너무 알러지나 이런 것 때문에 힘들어하고 아무튼 1년 내내 비염을 달고 삽니다. 그러다 보니까 재채기를 막 엄청나게 많이 해요. 그러면 여러분 재채기 하면 저희 같으면 뭐 가만히 있거나 아니면 괜찮아? 이 정도 말을 하죠. 근데 영어에서는 누군가가 재채기를 하면 반드시 말을 해주는 게 있어요. 그게 뭐냐면 bless you 이런 표현입니다. bless you. 그러니까 이건 뭐냐면요, 말 그대로 신이 너를 뭐 축복하기를, 원래 이런 말이거든요. 근데 이것의 어원이 어떻게 됐냐면 옛날에 여러분 중세시대 때 유럽의 한 3분의 1 인구를 뺏어간 흑사병이라는 거 들어보셨죠? 그러니까 그 흑사병의 시작이 재채기로부터 시작됐다는 거예요. 그래서 누군가가 재채기를 콜록콜록 하면 제발 신이시여 저 사람을 좀 지켜주세요 라는 표현으로 bless you 이렇게 말하게 됐다고 하더라고요. 그래서 누군가가 재채기를 하면 반드시 bless you 이렇게 말을 해야 되는데 실은 저희 문화권에는 그렇게 말하는 표현 자체가 없잖아요. 그래서 아무리 아이가 영어를 잘하더라도 이렇게 작은 데서 제대로 표현해야 될 때, 예의를 보여줘야 될 때 못하는 경우가 생기거든요. 그러니까 여러분부터 먼저 한번 솔선수범 보여주시는 건 어떨까요? 아이가 기침하면 bless you. 저희 아이들도 계속 이렇게 했더니 저희가 기침하면 bless you 이렇게 말하더라고요. 오늘 두 가지 표현 정리해 볼게요. blue on blue, red on red. 자, 파란색 뚜껑은 파란색에. 자, 빨간색 뚜껑은 빨간색에. 이런 표현이고요. 두 번째는 bless you. 재채기했을 때 괜찮니? 이런 표현입니다. 자, 이상으로 오늘 내용 여기서 마치겠습니다. 여러분 시청해 주셔서 감사합니다.